공기대장 스컹크. 옛날 어느 숲속 마을에 동물 친구들이 살고 있었어요. 그 중에서도 토끼와 다람쥐 그리고 스컹크는 아주 사이가 좋아서 늘 함께 다녔지요. 그런데 스컹크에게는 한 가지 고민이 있었어요. 바로 시도 때도 없이 방귀가 나오는 거예요. 길을 걷다가 친구들이랑 함께 놀 때도 스컹크는 방귀 때문에 친구들이 자신을 부끄러워할까봐 항상 걱정이었어요. 그러던 어느 날 친구들과 함께 놀고 있는데 스컹크가 또 방귀를 뀌고 말았어요. 스컹크야, 방귀 좀 그만 뀌어. 토끼가 버럭 화를 냈어요. 미안해. 나도 모르게 그만. 토끼의 말에 스컹크는 울상이 되었어요. 모두가 자신을 놀리는 것 같아 너무 부끄러워서 얼굴이 빨개졌어요. 토끼야, 그만해. 스컹크가 일부러 그러는 것도 아니잖아. 그러지 말고 우리가 스컹크의 방귀를 멈출 수 있는 방법을 찾아보자. 다람쥐가 말했어요. 어떻게 하면 좋지? 토끼가 물었어요. 내가 모아놓은 도토리가 있는데 그걸로 스컹크의 엉덩이를 막아보는 건 어때? 좋은 생각이야. 한번 해보자. 다람쥐의 말에 모두들 찬성했어요. 다람쥐는 집으로 달려가 모아놓은 도토리를 가지고 돌아왔어요. 하나씩 하나씩 스컹크의 엉덩이에 대어보며 알맞은 도토리를 찾았어요. 한참을 노력한 끝에 스컹크의 엉덩이에 꼭 맞는 것을 찾았지요. 조심조심 도토리로 스컹크의 엉덩이를 막았더니 정말 방귀가 나오지 않았어요. 우와, 이제 방귀가 나오지 않아. 방귀 걱정이 사라진 스컹크는 친구들과 더 신나게 어울려 놀 수 있었어요. 친구들이 소풍을 가기로 한 날이었어요. 토끼와 다람쥐가 스컹크를 기다리고 있었지요. 바로 그때 숲속에서 날카로운 눈빛이 번쩍거렸어요. 무시무시한 표범이 풀숲에 숨어 토끼와 다람쥐를 노리고 있었던 거예요. 토끼와 다람쥐가 눈치채기도 전에 표범이 달려들었어요. 표범의 크고 날카로운 발톱에 토끼와 다람쥐는 꼼짝달싹 할 수 없었지요. 왕! 맛있어 보이는 토끼와 다람쥐로구나. 한 입에 꿀꺽 삼켜야겠다. 표범은 큰 입을 쩍 벌려서 둘을 잡아먹으려고 했어요. 이때 스컹크는 부글부글 끓는 배를 움켜쥐고 조심조심 들판을 향해 오는 길이었어요. 사실 며칠 동안 방귀를 뀌지 못해 배가 몹시 아팠거든요. 도토리로 엉덩이를 막아 억지로 방귀를 참았더니 뱃속에 방귀가 잔뜩 쌓여버린 거예요. 겨우겨우 들판에 도착한 스컹크는 표범에게 붙잡혀 꼼짝달싹하지 못하는 친구들을 보았어요. 스컹크는 얼른 풀숲에 몸을 숨기고 지켜보았어요. 금방이라도 표범이 친구들을 잡아먹을 것 같아 보였어요. 큰일 났네. 친구들이 너무 위험해. 어떻게 하지? 스컹크가 아무리 생각해도 좋은 방법이 떠오르지 않았어요. 방귀를 너무 참아 머릿속에 온통 방귀 생각뿐이었기 때문이에요. 도저히 못 참겠어. 방귀 먼저 조금만 뀌어야지. 그렇게 생각한 스컹크가 살짝 엉덩이에 힘을 주는 순간 숲이 울릴 정도로 아주 큰 소리가 났어요. 그리고 스컹크의 엉덩이를 막고 있던 도토리가 표범의 옆을 쌩 하고 지나갔죠. 이게 무슨 소리지? 표범은 깜짝 놀랐어요. 왜냐하면 스컹크의 방귀 소리가 사냥꾼의 총소리 같았거든요. 그리고 쌩 하고 지나간 도토리는 총알이라고 생각했어요.
표범이 겁을 먹는 것을 본 스컹크는 다시 한번 엉덩이에 힘을 주었어요. 두 번째 방귀 소리에 표범은 안절부절 못하고 더욱 겁을 먹었어요. 스컹크는 마지막으로 있는 힘껏 엉덩이에 힘을 주었어요. 세 번째 방귀 소리와 함께 지독한 냄새까지 나기 시작했어요. 총소리에 화약 냄새까지 나는 걸 보니 사냥꾼이 바로 근처에 있나 봐. 얼른 도망가야겠다. 겁에 질린 표범은 뒤도 돌아보지 않고 줄행랑을 쳐버리고 말았어요. 친구들은 스컹크의 방귀 소리 덕분에 무사할 수 있었지요. 스컹크야, 정말 고마워. 이제는 방귀를 낀다고 놀리지 않을게. 토끼는 스컹크에게 사과를 하고는 꼭 안아주었어요. 스컹크의 귀여운 방귀 소리에 새 친구는 웃음을 터뜨리고 말았답니다. 그 후로 친구들은 스컹크의 방귀를 좋아하게 되었어요. 그래서 스컹크는 오늘도 힘차게 방귀를 낀답니다. 엉뚱치의 꿈. 아주 넓은 태평양 어딘가에 이름이 치로 끝나는 물고기 마을이 있었대. 그곳에는 아주 커다란 참치, 아주 조그만 멸치, 아주 기다란 갈치, 아주 뾰족한 꽁치, 그리고 아주 엉뚱한 엉뚱치가 살았지. 엉뚱치는 뭐든지 엉뚱했어. 친구들이 지느러미를 앞뒤로 움직이며 헤엄칠 때 엉뚱치는 지느러미를 위아래로 움직이며 헤엄쳤어. 그래서 헤엄치는 일은 언제나 엉뚱치가 꼴찌였지. 엉뚱치야, 똑바로 헤엄쳐봐. 너는 가슴 지느러미가 커서 누구보다 빠르게 헤엄칠 수 있어. 멸치가 아무리 타일러도 소용없었어. 가끔은 물 밖으로 고개를 빼꼼히 내밀고 하루 종일 하늘을 올려보기도 했어. 그러다가 사나운 갈매기에게 잡아먹힐 뻔한 적도 있었지. 하지만 언제나 엉뚱한 행동을 멈추지 않았어. 어느 날 엉뚱치가 친구들을 모아놓고 말했어. 얘들아, 나 꿈이 생겼어. 보나마나 엉뚱한 꿈이겠지. 꽁치가 핀잔을 줬어. 꽁치야, 그러지 마. 엉뚱치야, 무슨 꿈인데? 멸치가 물었어. 저기 보이는 갈매기들처럼 언젠가 하늘을 날 거야. 엉뚱치는 아주 씩씩하게 말했어. 하지만 친구들은 웃음을 터뜨리고 말았지. 하하하, 물고기가 하늘을 난다고? 날개도 없는데 어떻게 난다는 말이야? 엉뚱치는 정말 엉뚱하다니까. 친구들은 엉뚱치의 꿈을 비웃으며 놀려댔어. 하지만 친구들이 아무리 놀려도 엉뚱치는 하늘을 날고 싶었어. 그리고 정말 하늘을 날 수 있다고 믿었지. 날마다 물 위로 뛰어 올랐고 열심히 지느러미를 흔들었어. 마치 갈매기들처럼 말이야. 며칠 후 친구들이 모여 있는데 엉뚱치가 소리쳤어. 얘들아, 나 하늘을 날았어. 뭐? 정말? 에이, 설마. 너 엉뚱한 소리 하는 거겠지. 그래도 한번 구경해보자. 친구들이 지켜보는 가운데 엉뚱치는 물 밖으로 힘차게 뛰어올랐어. 하지만 곧바로 물속으로 빠지고 말았지. 하하하, 그것 봐. 날개는 무슨. 그런 거라면 내가 더 잘할걸? 참치가 물 밖으로 엄청 높게 뛰어오르더니 다시 물속으로 돌아왔어.
우와, 참치야. 너 정말 잘 뛰는구나. 참치 정도 뛰면 모를까. 엉뚱치야. 너는 그만 포기하렴. 엉뚱치는 풀이 죽어버리고 말았어. 하지만 꿈을 포기하지는 않았지. 참치만큼 높이 뛰어오르면 날 수 있을 거란 생각이 들었거든. 그날 이후로 엉뚱치는 더욱 열심히 연습했어. 참치보다 더 높이 뛰어오르고 갈매기보다 더 힘차게 날갯짓 하기 위해 하루도 쉬지 않았어. 봄이 가고 여름이 가고 가을이 가고 겨울이 가도록 엉뚱치는 쉬지 않고 연습했어. 처음에는 물 밖으로 뛰어오르는 게 고작이었지만 이제는 참치보다 더 높이 뛰어오를 수 있었어. 그리고 갈매기들처럼 힘차게 날개짓 할 수 있게 되었지. 어느 날 친구들이 모여있을 때 엉뚱치가 말했어. 얘들아, 나 정말 하늘을 날았어. 하지만 친구들은 시큰둥하게 반응했어. 뭐? 거짓말. 보나마나 뻔하지. 분명 뛰어올랐다가 금세 꼬꾸라지고 말 거야. 아직도 포기하지 않았다니 노력 하나만큼은 알아줘야겠는걸? 얘들아, 그만해. 엉뚱치야, 한번 보여줘. 멸치가 친구들을 말리며 말했어. 엉뚱치는 힘차게 헤엄쳤어. 그리고 온 힘을 다해 뛰어올랐지. 어느 때보다 더 열심히 지느러미를 흔들었어. 한참 동안 물 위에 있는 엉뚱치를 보고 친구들은 깜짝 놀랐어. 엉뚱치가 정말로 하늘을 날고 있었던 거야. 그 모습을 본 친구들은 엉뚱치를 응원하기 시작했어. 힘내라, 엉뚱치, 엉뚱치, 화이팅! 친구들의 응원에 엉뚱치는 용기를 얻었어. 부서지는 은빛 파도를 바라보며 마음껏 하늘을 날았지. 마침내 엉뚱치가 물속으로 돌아오자 친구들은 기뻐서 소리쳤어. 와, 엉뚱치가 정말로 하늘을 날았어. 정말 대단해. 물고기가 하늘을 날다니. 얘들아, 이제는 엉뚱치가 아니라 하늘을 나니까 날치라고 부르는 게 어때? 곰곰이 생각하던 멸치가 말했어. 날치? 정말 멋진데? 하늘을 나는 날치 만세! 친구들의 응원을 받은 날치는 정말 기뻤어. 그리고 무엇보다 더 기쁜 건 꿈을 포기하지 않고 이루었다는 사실이었지. 아주 넓은 태평양 어딘가에 이름이 치로 끝나는 물고기 마을이 있었대. 그곳에는 아주 커다란 참치, 아주 조그만 멸치, 아주 기다란 갈치, 아주 뾰족한 꽁치, 그리고 하늘을 나는 날치가 살았지. 날치는 오늘도 엉뚱한 꿈을 꾼대. 무슨 꿈인지 궁금하지 않니? 새우는 왜 등이 굽었을까? 바닷속 깊은 곳에는 용왕님이 다스리는 용궁마을이 있었어요. 용궁마을에 사는 물고기들은 모두 예의 바른 친구들이었죠. 단 한 명, 말썽쟁이 딱총새우, 새우를 제외하고 말이에요. 새우는 인사를 하는 게 너무 싫었어요. 허리를 굽혀 인사를 하는 것보다 딱총으로 친구들을 골려주는 게 더 재밌었거든요. 물고기들은 새우 때문에 너무 속상했어요. 그래서 용왕님을 찾아가 불만을 털어놓았지요. 용왕님, 새우는 어른을 만나도 인사를 하지 않습니다. 당장 버릇을 고쳐놓아야 합니다.
여왕님, 새요의 딱총 때문에 물고기들이 다쳤습니다. 새요의 집게를 묶어놓아야 합니다. 물고기들의 불만에 용왕님은 직접 새요를 찾아가기로 했어요. 용궁을 나와 길을 걷던 용왕님은 숨구멍으로 물줄기를 내뿜는 고래를 만났어요. 용왕님, 안녕하세요. 고래는 아주 예의 바르게 인사를 했어요. 기분이 좋아진 용왕님이 프랑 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 하고 마법을 부렸어요. 그러자 고래가 내뿜은 물줄기 사이로 아름다운 무지개가 만들어졌어요. 무지개를 보고 물고기들이 몰려와 즐겁게 어울릴 수 있었지요. 와, 정말 아름다워요. 감사합니다. 고래는 푸푸 물줄기를 뿜어내며 용왕님께 감사 인사를 했어요. 고래와 헤어진 용왕님은 다시 길을 나섰어요. 잠시 후 산호 사이에서 숨바꼭질을 하고 있는 문어를 만났어요. 여왕님, 안녕하세요. 문어는 고래처럼 예의 바르게 인사를 했어요. 이번에도 용왕님은 프랑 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 하고 마법을 부렸어요. 그러자 문어의 피부 색깔이 알록달록 바뀌었어요. 산호 속에 꼭꼭 숨을 수 있게 된 문어는 물고기들과 재미있게 어울릴 수 있었지요. 우와, 정말 신기해요. 감사합니다. 문어는 피부 색깔을 바꾸며 용왕님께 감사 인사를 했어요. 문어와 헤어진 용왕님은 다시 길을 나섰어요. 한참을 걸은 후에 새요를 만날 수 있었어요. 새요는 커다란 집게발로 딱총을 쏘며 친구들을 괴롭히고 있었어요. 용왕님을 보고도 인사를 하지 않았어요. 새요야, 물줄기를 뿜어내던 고래도 산호 사이에 숨어있던 문어도 예의 바르게 인사를 하였는데 너는 왜 인사를 하지 않느냐? 용왕님이 물었어요. 인사하는 건 재미없어요. 나는 딱총 쏘는 게 더 재밌단 말이에요. 새요가 말했어요. 그리고는 재빠르게 도망가면서 딱총을 쏘아댔죠. 새요야, 친구들을 괴롭히는 건 나쁜 짓이란다. 그만두어라. 용왕님이 새요를 말렸어요. 싫어요, 싫어. 나는 계속 딱총을 쏠 거야. 새요가 도망치며 딱총을 쏘았는데 그만 용왕님의 얼굴에 맞고 말았어요. 네 이놈 말썽쟁이 새요야! 너에게 벌을 줘야겠다! 화가 난 용왕님은 파랑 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 하고 마법을 부렸어요. 그러자 새요의 등이 점점 구부러지기 시작했어요. 아무리 등을 펴려고 애써도 소용이 없었어요. 그때서야 새요는 후회를 했지만 다시 되돌릴 수는 없었지요. 그 후로 새요는 평생 등이 굽은 채로 살게 되었어요. 이제 새요는 더 이상 친구들에게 딱총을 쏘지 않아요. 그리고 누구보다 먼저 인사하는 착한 새요가 되었답니다. 먹구름. 옛날, 아주 먼 옛날, 하늘에는 해와 달과 별밖에 없던 시절이 있었어. 그런데 땅에는 아주 다양한 생물이 살고 있었지. 하늘은 해와 달과 별을 아주 많이 사랑했어. 하지만 친구들이 많은 땅을 부러워했어. 그래서 하느님에게 기도했어. 저에게 새로운 친구를 보내주세요. 며칠 후 하느님은 하늘의 소원을 들어주었어. 파란 하늘 사이에 아주 작은 흰 점이 하나 생겨났거든. 몽실몽실 폭신폭신. 달처럼 부드러우면서도 해처럼 따뜻했어. 하늘은 흰 점에게 이름을 지어주었어. 흰 구름이라고 말이야. 흰 구름은 재주가 많았어. 점점 커지거나 작아지기도 했고 다양하게 모습을 바꿀 수도 있었어. 흰 구름은 파란 하늘 위를 자유롭게 떠다녔어. 마음만 먹으면 어디든 갈 수 있었거든. 그런데 어느 순간
하늘이 지루하게 느껴졌어. 하늘에는 해와 달과 별밖에 없었으니까 말이야. 흰 구름은 매일 땅을 내려다보았어. 땅에는 다양하고 신기한 것들이 무척이나 많았지. 숲속을 뛰어노는 동물들, 물속을 헤엄치는 물고기들, 그리고 땅과 하늘을 오가는 새들. 가끔 흰구름은 새들에게서 땅에 대한 이야기를 들었어. 땅은 흰구름이 보는 것보다 더 아름답다는 사실을 알게 되었지. 나도 땅에 가보고 싶다. 흰구름은 조그맣게 속삭였어. 흰구름의 소원을 들은 하늘은 조금 슬펐어. 하지만 흰구름의 소원을 들어주고 싶었지. 그래서 하늘은 다시 하느님에게 기도했어. 흰 구름이 땅으로 갈 수 있도록 도와주세요. 이번에도 하느님은 소원을 들어주었어. 아주 무더운 어느 날이었어. 흰 구름은 자신의 몸이 점점 무거워지는 것을 느꼈어. 그리고는 조금씩 물방울로 변하기 시작한 거야. 톡톡톡 한 방울씩 땅 위로 떨어지더니 어느새 쏟아져 내리기 시작했어. 비가 된 흰 구름은 세상을 깨끗이 씻어주었어. 뜨거워진 땅을 식혀주기도 하고 메말랐던 땅을 촉촉이 적셔주기도 했어. 세상 곳곳을 누비며 모든 생물들이 건강하게 자랄 수 있도록 도와주었지. 세상을 떠돌던 흰 구름은 바다로 흘러갔어. 넓고 파란 바다를 보니 문득 하늘이 보고 싶어졌어. 흰 구름은 하늘을 올려다보았지. 흰 구름이 없는 하늘은 몹시 슬퍼 보였어. 그래서 흰 구름은 다시 하늘로 돌아가고 싶어졌어. 다시 하늘로 돌아가고 싶어요. 흰 구름의 기도를 들은 하느님은 소원을 들어주었어. 햇볕이 강하게 내리쬐던 어느 날이었어. 흰 구름은 몸이 점점 가벼워지는 것을 느꼈지. 불어오는 바람을 타고 두둥실 하늘로 올라갈 수 있었어. 흰 구름이 돌아오자 하늘은 몹시 기뻤어. 해와 달과 별도 함께 기뻐했지. 이제 흰 구름은 어디든 갈 수 있게 되었어. 하늘이든 땅이든 어느 곳에나 말이야. 흰 구름은 정말 행복했어. 평생 이렇게 지냈으면 좋겠다고 생각했어. 그 후로 오랜 시간이 흘렀어. 흰 구름은 여전히 땅을 내려보는 것을 좋아했어. 그런데 어느 날부터 시커먼 연기들이 올라오기 시작했어. 그 연기들은 흰 구름에게 달라붙었어. 그러자 흰 구름의 몸에 검은 멍이 하나 생겼지. 처음에는 괜찮았어. 조금 간지러울 뿐이었거든. 하지만 시간이 지날수록 시커먼 연기들이 더욱 많아졌어. 흰 구름의 몸에도 꽤나 많은 멍이 생겨버렸지. 멍이 많아지자 점점 아프기 시작했어. 흰 구름이 유심히 땅을 내려다봤어. 땅에는 인간들이 아주 많아져 있었지. 인간들은 나무를 베어내고 공장을 지었어. 숲을 파괴하고 도로를 짓기도 했어. 도로 위에는 자동차들이 쌩쌩 달렸지. 넘쳐나는 공장과 자동차들은 하루 종일 매연을 쏟아냈어. 그 매연들이 흰 구름을 점점 멍들게 했던 거야. 흰 구름은 온몸이 새까맣게 멍들고 말았어. 너무 아파서 한순간도 쉬지 못했어. 결국 흰 구름은 울음을 터뜨리고 말았어. 흰 구름의 눈물은 비가 되어 내렸어. 하지만 비는 예전만큼 건강하지 않았어. 세상을 깨끗하게 씻어주지 못했고 생물들에게 도움이 되지도 못했지. 그러자 인간들은 더 이상 흰 구름을 좋아하지 않았어. 새까맣게 변해버린 흰 구름을 멍구름이라 부르며 인상을 찌푸렸어. 흰 구름이 뿌려주는 비는 산성비라며 피하기 바빴어. 흰 구름은 너무 슬펐어. 몸에 난 멍도 아팠지만 마음이 더 아팠어. 마음에도 새까만 멍이 들었나 봐.
흰구름은 예전처럼 돌아가고 싶었지만 그럴 수 없었어. 그 후에도 인간들은 더 많은 공장을 짓고 더 많은 자동차를 만들었거든. 하늘을 한번 올려다봐. 먼 구름으로 변한 흰구름이 보이지 않니? 흰구름으로 다시 돌아갈 수 있도록 우리가 할 수 있는 일을 찾아보지 않을래?